이전 영상에서 편도 아데노이드가 바이러스 감염 시 중증도를 낮추는 중요한 면역기관이라는 연구 결과를 소개해 드렸는데요. 절제술이 아닌 이 치료를 통해 편안해질 수 있습니다. 안녕하세요. 상쾌한 의사 김성찬입니다. 코골이는 호흡 기류가 여러 원인에 의해 좁아진 기도를 지날 때 주변에 진동을 만들어내며 발생하는 소리입니다. 주로 남성, 비만한 사람, 음주를 즐기는 사람에게 많이 나타납니다. 코골이 자체는 병으로 보기 어려운데요. 하지만 수면 무호흡증이 동반된다면 이야기가 달라집니다. 수면 무호흡증이 지속될 경우 자는 동안 산소 공급이 원활히 되지 않아 극심한 피로는 물론 당뇨, 심혈관 질환 등 심각한 부작용이 발생할 수 있기 때문입니다. 수면 무호흡증을 의심할 수 있는 증상으로는 아침에 일어났을 때 느껴지는 두통, 무기력, 피로감, 수면 중 한동안 숨이 막혀 컥컥거리다가 숨을 몰아쉬는 증상이 있습니다. 그리고 낮에 밥을 먹고 나면 식곤증이 밀려오는 경우가 많습니다. 이갈이는 반복적으로 치아를 옆으로 갈거나 꽉 무는 습관을 말합니다. 이갈이는 일시적으로 나타나는 경우에는 큰 문제가 되지 않는데 지속적으로 나타나면 문제가 됩니다. 이갈이를 통해서 이가 지나치게 마모될 경우에는 치통, 이가 시른 증상이 나타나기도 합니다. 지속적인 이갈이는 턱에도 문제를 일으킵니다. 턱에 과도하게 가해지는 부하는 턱 근육과 관절의 통증을 야기하며 심할 경우 턱관절 장애나 턱 근육이 비대해지는 사각턱의 원인이 됩니다. 아침에 나타나는 두통 역시 이갈이가 원인일 수 있습니다. 전에 영상에서 말씀드렸지만 코골이, 수면 무호흡, 이갈이는 연관질환입니다. 이 증상 모두 갖고 있는 분들이 많습니다. 특히 비염까지 있는 경우가 많죠. 코로 숨을 원활하게 쉬게 해주면 비인두라고 하는 코 뒷부분의 붓기를 빼주고 노폐물이 쌓이지 않도록 치료를 해주면 모든 증상이 다 같이 좋아지는 경우가 많습니다. 양압기 사용을 권유받거나 이미 사용하고 계신 분들도 많으신데요. 양압기는 코로 강제로 호흡하게 도와주는 장치입니다. 양압기 쓰면서 만족하시는 분들도 있고 효과는 있는데 답답하다는 분들도 있습니다. 숨을 쉬는 것은 우리가 능동적으로 스스로 해야 합니다. 어떤 장치나 기구에 의해서 도움을 받게 되면 스스로 숨 쉬는 능력이 떨어질 수 있습니다. 그래서 스스로 숨을 잘 쉴 수 있도록 코의 기능을 회복하고 비인두의 붓기 제거와 림프 치료로 노폐물이 빠지도록 도와주면 코골이, 이갈이가 좋아지면서 피로도 줄고 컨디션도 좋아집니다. 전에 영상에서 코 뒤에 튜바리우스 샘을 언급한 점이 있습니다. 술을 많이 드시거나 살이 찐 분들은 이 부위가 부어 있습니다. 따라서 침과 약침을 이용하여 이 부위의 붓기를 빼주고 림프 순환이 잘 되도록 약침 치료를 해주면 숨쉬기도 편해지고 코골이, 이갈이도 줄게 됩니다. 산화질소가 포함된 이 에너 스프레이를 자기 전에 이렇게 뿌려주면 코도 뚫리고 자고 나서 머리도 개운해집니다. 저도 자기 전에 한 번씩 이렇게 뿌리고 잡니다. 코골이, 이갈이는 환자 본인이 치료해달라고 오는 경우가 드뭅니다. 본인은 잠들면 모르거든요. 거의 배우자가 모시고 옵니다. 시끄러워서 잠을 못 자거든요. 코골이, 수면 무호흡, 이갈이 치료를 통해서 깊은 잠을 주무시고 컨디션 회복까지 함께 이뤄보세요. 삶이 달라질 겁니다. 오늘 영상 도움이 되셨다면 구독, 좋아요, 알림 설정까지 부탁드립니다. 감사합니다.